君の全部が好きだ。その美しい瞳も切りすぎた前髪も。一度見た映画をもう一回見るやつの気持ちがわからなかった。 20대 초반에 나름 안정적인 직장을 가지고 있었던 하이바라 나츠키라는 남자가 있습니다. 그는 과거를 돌아본다는 것을 지금까지는 이해하지 못하고 있었지만 혼자 남겨진 외로움의 고등학교 시절 그때 그랬으면 어떨까라는 후회를 하며 오늘도 방구석에서 고딩 때 좋아했었던 짝사랑녀로 한 발 조지고 있었죠. ずっと好きでした。俺と付き合ってください。ごめんなさい。だから俺はそうほんの少し神様に願っているだけなんだ。もし叶うならもう一度あの青春をやり直す機会が欲しいと。いってってって。なんか大きい音したけど大丈夫？コスプレ？はあ？お兄ちゃん何言ってるの？ナミカは今年で大学2年。間違っても中学の制服を着るような年じゃない。もし叶うならもう一度あの青春をやり直す機会が欲しい。今年は西暦何年だ？はあ？2014年だけどそれがどうしたの？ 나츠키의 소원은 어째서인지 정말로 이루어져 있었고 그가 과거로 돌아온 시기는 정확히 고등학교에 들어가기 한 달 전이었습니다. 過去の自分に戻る。これってアニメや漫画でいうところのタイムリープってやつか。 야 그럼 엔비디아부터 사야지. どうせ夢だ。タイムリープなんて現実に起きるはずが。夏希いる？卒業おめでとう。母さん。卒業式行けなくてごめんね。こんな時ばかり仕事が重なっちゃって。ってあら？なんか顔色悪いわね。体調でも崩したの？ 나츠키는 이것이 아직 꿈일지도 모른다고 생각했지만 지금 자신에게 있어선 지금이 현실이라면 이 사실을 받아들이기로 했고 이왕 이렇게 다시 시작하게 되었으니 자신의 망해버린 고등학교 시절을 바꿔보기로 결심했죠. そのためにやるべきことはいくらでも思い浮かんだ。何せ高一のあの時から何千何万回もあの時ああすればよかったと後悔し続けてきたのだから。高校の入学式まで約1ヶ月間、この期間でまずは俺自身を改造する。 그래서 엔비디아는 안 사고? 灰色の青春の日々、あんな辛い思いは二度としたくない。そう思えばどんなにきついことにだって耐えられる。그리고 대충 1개월 뒤お兄ちゃんだよね。そりゃそうだ。どう思う？悪くないんじゃない？知らないけど。 이거 존나 판타지애니네. 아무리 잘생겨도 여동생은 절대로 안 넘어오는 게 국룰인데. 나츠키? みおりか。卒業式ぶりだな。幼稚園から中学までずっと同じところに通っていた。いわゆる幼なじみってやつだ。なんか随分と変わったね。 이 멍청한 놈은 소꿉년이라는 공략 난이도 최하의 여자가 있으면서 이상한 곳에 꼬라박은 거요? 넌 가서 니 좀 더 봐야겠다. 뭐 아무튼 나츠키는 지금 자신의 쌈뽕한 모습이라면 어떤 여자든 질질 흘리게 만들 자신이 생기게 되었고 소꿉년은 여차하면 그라탈 후보로 조금만 적셔둔 채 드디어 고등학교란 곳에 데뷔했죠. なんか視線を感じる。光？どうかしたの？なんでもない。虹色の青春。なんとも具体性に欠けた曖昧な目標だと思っていたが、ここで一つ
明確な方向性を手にすることができた。俺は星宮に好かれたい。1年2組、前回と同じってことはやっぱり星宮とも同じクラスだ。 나츠키는 인생을 돌이켜보니 친구를 사귈 기회가 생각보다 많이 있었고 이번 인생에서는 그가 그토록 우러러보던 인싸그룹에 낄 수 있었던 모양입니다. なかなかいい体つきじゃねえか。 게이요? 部活何やってたんだ？いや何も。中学は帰宅部だったよ。おお、すごい腹筋割れてるね。私はさくらうただよ。うたって呼んでね。うわー、なんかめっちゃ可愛い子いるんだけど。はい歌、そこまでだ。彼女怯えてるでしょ。違う、私は美少女じゃない。美少女じゃないは無理があるんじゃ。 이 새끼 벌써부터 작업치네. やべ。ありがとう。いや 잘생기면 넘어오는구나. 메모 메모. 光が照れるなんてね。美少女なんて言われ慣れてるのに。もうゆいのちゃん、さすがに怒るよ。はいはい、もう。こうして俺の虹色青春計画は想定外のロケットスタートを切ることに成功した。ねえ、夏。ん？一緒に部活見学行くよね。もちろん。こんにちは。見学してもいいですか？ここ文芸部で合ってますよね。はい。いや、うん、そうだよ。新入生だよね。そうですよ。新入生です。聞いたことがあるぞ。真の陽キャは陰キャとも上手に接する。あれって本当だったんだな。やっぱり白鳥じゃねえか。この学校だったのか。大島中のキャプテンか。お前もサッカー部入るよな。久しぶりだな。俺の顔わかるか。富士中のサンバカじゃないか。 그들은 저마다 취향에 맞는 부활동을 시작했는데 나츠키의 목적은 오로지 히카리뿐이었기 때문에 그녀에 맞춰서 어디든 들어갈 생각인 것 같습니다. 言っとくけど、これから成長するんだから。むしろ。 오케이, 너도 예약 받아줌. おいやめろ。頼むから余計なこと言うなよ。夏希、結構うまくいってそうじゃん。やかましいわ。同じ中学なんだよ。へえ、仲良さそうだね。僕は白鳥玲太。みよりです。レイタくんでいいかな。うん。高校デビュー成功してるじゃん。ほっといてくれよ。そういうわけにもいかないかな。私、レイタくん気に入っちゃったし、協力してね。その代わり、何かあれば協力してあげるからさ。 그리고 며칠 뒤 학교의 사정으로 그들은 단체로 부활동 같은 일정이 비어버리게 된 모양입니다. 土日はみっちりバスケできると思ったのに。じゃあうたちゃん、どこか遊びに行こうよ。え、ほんと？行こう行こう。やったー、ヒカリンとデーだったらみんなで遊ばね。俺も暇なんだよな。ト。タツはいいよ。私とヒカリンのデートを邪魔する気？まあまあうたちゃん、せっかくの機会だし、みんなで遊んだ方がきっと楽しいよ。光が行くなら私も行くわ。僕は普通に部活あるから。俺は暇だよ。帰宅部だし。それじゃあ明日の午後だね。あれ、星宮。今日は一人で帰るのか。そうだよ。ゆいのちゃんが用事あるからね。お、じゃあ一緒に帰ろうぜ。 이 새끼 작업 들어가기 시작했네. 金曜日に星宮の部活がないこと。いつも一緒に帰っている七瀬も金曜は習い事があるので先に帰ってしまうこと。それらはこの1週間で調査済みだ。 이 새끼 좀 무서운데? みんな部活に行っちゃって具体的なこと何も決めてないよね。今日の夜にチャットで話し合えばいいんじゃないか。でもグループ作ってないよね。じゃあ今作っちゃおうか。グループ名どうする？じゃあ星宮ファンクラブで。その名前のグループを私が作るのやばくない？じゃあ夏希くんファンクラブにしちゃおう。俺にファンなんているわけないだろ。夏希くん、こっち向いて。
取っちゃった俺を取ってどうするんだよ。もちろんグループのトップ画にします。じゃあ星宮、こっち向いて。仕返し。よし、これなら文句ないでしょ。 이 새끼들이 벌써부터 계열받게 하네. イチャついてない。やり直しの高校デビュー。俺の虹色青春計画はここから始まるんだ。はい。ああ、夏希、私だよ。どうした急に。っていうか、なんで俺の番号知ってるんだ。ナミカちゃんから聞いたんだよ。ちょっと情報収集しようと思ってさ、私のレイタくんのことを。いつお前のものになったんだ。細かいことはいいから、今出てこられる？仮にも女の子との待ち合わせにジャージで来る？まともな服持ってないんだよ。なんならこれが一番まともまである。 느낌 빡 왔다. 인연 지금 얘랑 둘이서 꽁냥 걸려고 한 거다. レータの話をするのはいいけど交換条件だ。もちろんいいけど、もう何か困ってるの？実は明日あのメンツで遊びに行くんだが。ああ、わかった。着ていく服がないんだね。 그래도 데이트는 했쥬? 付き合わせて悪かったな。いいって、あなたが素で頼れる相手なんて私しかいないんでしょ。協力相手？この前も言ったでしょ。私はレイタくんのことを知りたいし、仲良くなりたいの。だから手伝って。同じグループのあなたが協力してくれるとやりやすいからさ。その代わりお前は俺に何かあれば助けてくれるってことか。 사실 네 놈이 목적이요. あなたが私に協力してくれるなら、私もあなたが彼女を作るのに協力してあげるから。 이런 거 쇼츠에서 자주 본 거 같은데. 여사친이 먼저 다가오더니 지금은 방에서 치킨 뜯고 있다는 썰. 그리고 다음 날 나치키는 전날 여사친이 코디해준 쌈뽕한 옷을 입고 그녀들과 만나게 되는데요. ねえ、夏希くん、その服どこで買ったの？普通にユニシロだけどダサいかな。もうネガティブだな。褒めようと思ってたんだよ。星宮も似合ってるじゃん。その服かっこいいよ。かっこいいか。かわいいじゃないんだ。あ、いや、その冗談だよ。私、中性的なファッションの方が好きなんだよね。 이거 100% 억지로 받아준 거다. 久しぶりだ。何する？とりあえず空いてるところから入ろうか。卓球とかどう？私、卓球だけはそこそこできるよ。他のスポーツは全滅だけどね。へえ、じゃあ星宮、俺のスマッシュを見せてやるぜ。達也くんの相手は嫌かな。じゃあ星宮、隣の台で軽くやろうぜ。オッケー。お手柔らかにお願いするね。おなんだ。二人ともすごいね。あれ、ごめん。久しぶりだからかな。なんか今結構ラケットとボールの間が空いてたような。なるほど。 인연 지금 연약한 척하는 거다. それにしても今日は星宮可愛いしか考えてない気がしてきたな。 물렸다. 家族以外でそんな関係は築けなかったな。今だって。それにしても夏希はすごいね。何が？運動部の僕らに普通についてきてるでしょ。だよね。
バドミントンでもすげえフットワーク良かったしな。あんだけ動けんのになんで部活入らなかったんだよ。高校に入ったらバイトしようと思っててさ、お金ないし。 이 새끼 100% 엔비디아. 一般的な候補としてはファミレスとかコンビニ。他にパッと思いつくのはカラオケとかファストフードかな。やっぱその辺だよな。私のバイト先来る？ 인연 지금 존나 불편해 보이는 거 싫어? 자기가 침발라 넣는데 같이 알바할래 이지랄하면 꼴받긴 해. ちょっと光、いつまで拗ねてるのよ。私には黙ってたのに、バイト探してる夏希くんにはあっさり教えたのが釈然としないんだもん。 그게 아닐 건데. ねえ夏希、なんだ？君さ達也のこと苦手だろ。 나츠키는 원래 인생에서 타치에게 혼난 적이 있었기 때문에 이번 생에서도 그가 약간 불편했던 모양이었는데요. 그래도 그는 존나 남자다운 녀석이었고 나츠키가 원래 인생에서 왕따가 아닌 아싸 정도로만 있을 수 있었던 것도 타치야가 가끔씩 실드를 쳐주었기 때문이었습니다. 그래서 나츠키는 이번 인생에서는 여친만 잔뜩 만들어서 존나 프로해치고 사는 것이 아니라 이런 녀석도 인생의 친구로 만들기로 했고 레이타의 조언대로 그와 스포츠로 부대껴서 남자들끼리의 추억을 만들며 진득한 붕탑. やっとコートが開いたぜ。ようやくだね。あの二人昨日も部活でバスケしたはずじゃ。相当バスケ好きなんだね。ほら夏希。大学に入っても一人でシュート練習は欠かさなかった。まあ暇だったからだけど、やり直してから今日まで一度もボールに触らなかった。23日やらないだけでシュートの感覚はあっさり狂う。7年間シュートを打ち続けてきたとはいえ、もう簡単に決める自信はない。自信はない。自信はないけど、バスケットプレイヤーには特有の感覚がある。ゴールを見据えた瞬間、はっきりと感じた。ああ、今日は調子がいいなと。すああ、いや驚きすぎて固まっちまったよ。すごすぎだろマジで。やっぱり久々にやると面白いな。ごいでしょ。もうちょっとプレーを見ないとわかんねえな。ワンオンワン3本選手だ。達也を怖がっているように見える。気のせいだったらいいんだけど。面白そうだな。 타치야가 아무리 농구부에 있으라고 하더라도 나츠키는 그의 습관 같은 것을 잘 알고 있었고 그 또한 대학 생활을 합쳐서 생각하면 타치야에게 뒤지지 않는 점이 있었기 때문에 이번 쇼부는 나름 해볼만 했었습니다. おいおいマジかよ。次だ。ああ、やっぱそう来るよな。左フェイクからの右ドライブ。 이번 승부는 나츠키의 완승이었고 그녀들을 촉촉하게 적신 것과 동시에 진득한 남자들의 우정을 만들 수 있었습니다. 対等じゃないと思っている。嫌われてしまうかもしれないと恐れている。それでも俺は今度こそお前と友達になりたいんだ。すごいすごい。夏すごいよ。やったやった。 나츠키는 이로써 그들 그룹에 진짜로 녹아들 수 있게 되었고 전현을 정복하겠다는 목표 이외에도 찬란한 청춘을 만들겠다고 다짐하게 되는데요. 과연 그는 10년 뒤에 4,000배로 떡상하는 엔비디아. 이 작품은 단순히 미래 지식을 이용해 무언가를 독점하려는 티켓물이 아닙니다. 오히려 성인이 되어 얻은 사회적 경험과 마음의 여유가 인생을 얼마나 풍요롭게 바꿀 수 있는지 보여주고 있었는데요. 주인공은 초반에 아싸 생활을 청산하고 인싸가 되기 위해 존나 발발거리지만 이야기가 깊어질수록 친구 숫자가 많거나 화려하게 주목받는 것만이 정답은 아니라는 걸 깨닫게 됩니다. 우리 모두 그때 그랬으면 어땠을까 하는 후회를 한 번쯤 품고 살고 있습니다. 나츠키는 그 후회를 단순히 슬퍼하는데 그치지 않고
다시 주어진 기회를 절대 놓치지 않겠다는 강렬한 의지를 보여주었습니다. 과거의 실수를 자책하기보다 지금의 내가 바꿀 수 있는 오늘에 집중하자. 작가가 우리에게 던지는 이 메시지는 저는 굉장히 묵직하게 다가왔습니다. 만약 여러분들이 과거로 돌아간다면 가장 먼저 하고 싶은 일은 무엇인가요? 저는 역시 엔비디아. 지금까지 후회 없는 청춘을 그리는 애니메이션 하이바라의 청춘 6게임 플러스였습니다. 시청해주셔서 감사합니다. 그런데 이래놓고 씨발 꿈 이딴 엔딩은 아니겠지.